السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله الذي خلق الإنسان بأحسن تقويم، وأشهد أن لا إله إلا الله وحده لا شريك له، يحب التوابين ويحب المتطهرين، وأشهد أن سيدنا محمدا عبده ورسوله إمام المتقين، صلى الله وسلم وبارك عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله تعالى في السر والعلن، فقد قال الله تعالى: إن الله مع الذين اتقوا والذين هم محسنون. ޙަމްދު ހުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެކަލާނގެއީ އިންސާނާ އެންމެ ރިވެތި ސޫރާގާ ހެއްދެވި ރަސްކަލާނގެ. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެ އެއްކައުވަންތަ ކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅުހެކިވަން. އެކަލާނގެއީ ގިނަ ގިނައިން ތައުބާވާ މީހުންނާ ސާފު ޠާހިރުވާ މީހުންދެކެ ލޯބިވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި އަޅަމެންގެ ސާހިބާ މުޙައްމަދުގެފާނީ މާތް ﷲގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށްވެސް އަޅުހެކިވަން. އެކަލޭގެފާނަކީ ތަޤްވާވެރިންގެ އިމާމު. މާތް ﷲ އެކަލޭގެފާނަށާ އެކަލޭގެފާނުގެ ޠާހިރު އަޞްޙާބޭކަލުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޤިޔާމަތާ ހަމަޔަށް ހެޔޮ ގޮތުގަ އެބޭކަލުންނަށް ތަބާ ވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. އާމީން. އެޔަށްފަހު ދަންނާށޭ. މާތް ﷲގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން ސިއްރާ ފާޅުގަ މާތް ﷲއަށް ބިރުވެތިވެ، ތަޤްވާވެރިވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ހަމަކަށަވަރުން ﷲ ވޮޑިގެން ވަނީ ތަޤްވާވެރިވި މީހުންނާ އެކުގައި، އަދި އިޙްސާންތެރިންނާވެސް އެކުގައި. މުސްލިމް އަޚުންނޭ، އިސްލާމް ދީނަކީ ސާފު ޠާހިރުކަމުގެ ދީން. އެހެނިހެން ދީންތަކާ ޙަޟާރަތްތަކުގަ އިންސާނާގެ ރީތިކަން ޢާއްމު ގޮތެއްގަ މިންކުރަނީ ހަމައެކަނި ބޭރުފުށުގެ ޒީނަތުކަން. ނަމަވެސް، އިސްލާމް ދީން ބަލަނީ އެތެރެފުށާ ބޭރުފުށުގެ ޠާހިރުކަމާ ޒީނަތްތެރިކަމަށް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގަ ވަނީ، الطهور شطر الإيمان. މާނައީ، ޠާހިރު ކަމަކީ އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައެއް. ވިސްނަވާ، މުސްލިމެއްގެ ދިރިއުޅުމުގެ ބިންގަލަކީ ސާފު ޠާހިރުކަން. އޭނާ ނަމާދަށް ހުއްޓެނީ ވުޟޫކޮށް ޠާހިރުވެގެން. ޤުރުއާން ކިޔަވަނީ ވެސް ޠާހިރުކަންމަތީ ހުރެގެން. އޭނާގެ ހަށިގަނޑާ ފޭރާމާ އުޅޭ ތަން ސާފުކޮށް ބެލެހެއްޓުމަކީ ހަމައެކަނި އާދައެއް ނޫން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވެޑިގެންވާ މަތިވެރި އަޅުކަމެއް. އެކަލާނގެ ވަޙީ ބަސްފުޅުގަ ވަނީ، والله يحب المطهرين. ޠާހިރުވެގެންވާ މީހުން ދެކެ ﷲ ލޯބިވެޑިގެންވޭ. އަދި ދަންނާށޭ، ޙަޤީޤީ ޠާހިރުކަމަކީ ހިތުގެ ޠާހިރުކަމާ ނުލާ ފުރިހަމަވާނޭ ކަމެއް ނޫން. ޝިރުކާ، ޙަސަދަޔާ، ޝައްކުން ހިތް ސާފު ނުކޮށް، ހަމައެކަނި ބޭރުފުށް ރީތި ކުރުމަކީ، ގަނޑުވަރެއްގެ ބޭރު ޒީނަތްތެރި ކޮށްފާ، އޭގެ އެތެރެ ގޮނޑަކަށް ހެދުން ފަދަ ކަމެއް. މުސްލިމް އަޚުންނޭ، މާތް ﷲ އިންސާނާ އުފައްދަވާފާ ވަނީ ފިޠުރަތުގެ ސާފުކަންމަތީ. މި ސާފުކަން ދެމެހެއްޓުމަށްޓަކާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ފިޠުރަތުގެ ސުންނަތްތައް އަހަރަމެންނަށް އުނގަންނަވާ ދެއްވާފަ. އެކަންތައްތައް ބަޔާންކޮށްދެއްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގަ ވަނީ، خمس من الفطرة، الختان والاستحداد ونتف الإبط وتقليم الأظافر وقص الشارب. މާނައީ، ފިޠުރަތުގެ ތެރެއިންވާ ފަސް ކަމެއްވޭ. އެއީ، ޚިތާނު ކުރުމާ، ފޫޅުން ތިރި އިސްތަށި ބޭލުމާ، ކިހިލިފަތްދަށު އިސްތަށި އުފުރުމާ، ނިޔަފަތި ކެނޑުމާ، މަތިމަސް ކޮށުމޭ. ދަންނާށޭ، މިކަންކަމަށް ފަރުވާ ކުޑަކޮށް، މިއާ ޚިލާފަށް ޢަމަލު ކުރުމަކީ މުސްލިމުންގެ އަޚްލާޤެއް ނޫން. އެއީ ޖަރާސީމު އުފެދި ހަށިގަނޑުން ނުބައި ވަސް ދުވުމަށް މެދުވެރިވާ ކަމެއް. އަދި އެއީ އިންސާނީ ރީތި ފިޠުރަތާވެސް ޚިލާފު ސިފައެއް. މުސްލިމް އަޚުންނޭ، މިއަދުގެ ޒަމާނީ ވަސީލަތްތަކާއެކު ސާފު ޠާހިރު ވުމުގެ ނަމުގަ ބައެއް ފަހަރު ދީނީ އިންތަކުން ބޭރުވާތަން އެބަ ފެނޭ. އޭގެ ތެރެއިން އެންމެ ނުރައްކާތެރި އެއްކަމަކީ، ސެލޫންތަކަށް ގޮސް ވެކްސް ކުރުމަށް ނުވަތަ ލޭޒާ ޓްރީޓްމަންޓް ހެދުމަށްޓަކާ ތިމާޔަށް ހުއްދަ ނޫން މީހުންގެ ކުރިމަތީގަ ޢައުރަ ކަޝްފު ކުރުން. މިއީ ދީނީ ގޮތުން ހުއްދަ ކަމެއް ނޫން. ޞިއްޙީ ފަރުވާއެއް ފަދަ ޟަރޫރީ ޙާލަތެއްގަ މެނުވީ މިކަން ހުއްދައެއް ނުވާނެ. ރީތިކަމާ ސާފުޠާހިރުކަން ހޯދަން ވާނީ ޙަރާމު މަގުތަކުން އެއްކިބާވެ ތިބެގެން. މުސްލިމް އަޚުންނޭ، މިސްކިތްތަކަކީ މަލާއިކަތުން ޙާޟިރުވާ ތަންތަން. އާދަމުގެ ދަރިޔާއިން އުނދަގޫވާ ކޮންމެ ކަމަކުން މަލާއިކަތުންނަށްވެސް އުނދަގޫފުޅުވޭ. ވީމާ، ތިމާގެ ހަށިގަނޑާ ފޭރާމުން ދުވާ ވަހަށް ސަމާލުވޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގަ ވަނީ، من أكل البصل والثوم والكراث فلا يقربن مسجدنا فإن الملائكة تتأذى مما يتأذى منه بنو آدم. ނަމާދު ވަގުތާ ކައިރިކޮށް އެއްވެސް މީހަކު ފިޔަޔާ ލޮނުމެދާ ލީކްސް ކައިގެން ތިމަންމެންގެ މިސްކިތްތަކާ ކައިރި ނުވާހުރިކަމެއް، އެބަހީ ނަމާދުގެ ޖަމާޢަތަށް ނާންނާށޭ. ފަހެ ހަމަކަށަވަރުން އާދަމުގެ ދަރީންނަށް އެކަމަކުން އުނދަގޫވާ ކަންތައްތަކުން މަލާއިކަތުންނަށްވެސް އުނދަގޫފުޅުވޭ. އެހެންކަމުން ދުންފަތުގެ އިސްތިޢުމާލު ކޮށްގެން ނުވަތަ ގައިން ދާވަސް ދުވާ ޙާލުގަ ނުވަތަ އަނގައިން ނުބައިވަސް ދުވާ ޙާލުގަ މިސްކިތުގެ ޖަމާޢަތަށާ މީސްތަކުން އެއްވެ ތިބޭ ތަންތަނަށް ދާއިރު އެ ވަސްތައް ކަނޑުވައިގެން މެނުވީ އެފަދަ ތަންތަނަށް ނުދޭ. އެއީ އެހެން މީހުންނަށް ކުރެވޭ އުނދަގުލެއް. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ހިތްތަކާ ހަރިތައް ޠާހިރު ކުރައްވާ، ފިޠުރަތުގެ ސާފު މަގުގަ ސާބިތު ކުރައްވާނދޭވެ. آمين. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله الذي جعل الإسلام دين الجمال والكمال، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه وعلى كل من اهتدى بهديه إلى يوم الدين. أما بعد، فيا عباد الله، أوصيكم ونفسي بتقوى الله عز وجل، فقد قال الله تعالى: يا بني آدم قد أنزلنا عليكم لباسا يواري سوآتكم وريشا ولباس التقوى ذلك خير، ذلك من آيات الله لعلهم يذكرون. ރިވެތި ސަނާޔާ ތަޢުރީފު ލިބިވޮޑިގެން ވަނީ، އިސްލާމް ދީނަކީ ރީތިކަމާ ފުރިހަމަކަމުގެ ދީންކަމުގާ ލެއްވި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ހަމަކަށަވަރުން މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. އަދި އެކަލާނގެއީ އެއްވެސް ބައިވެރިޔަކު ނުވާ އެއްކައުވަންތަ ރަސްކަލާނގެ. މުޙައްމަދުގެފާނީ ﷲގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށްވެސް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އެންމެހާ އާލު އަޞްޙާބުންނާ އެކަލޭގެފާނުގެ ހިދާޔަތުން ހިދާޔަތު ލިބިގެންވީ އެންމެ ތަކުން ޝާމިލް ކުރައްވާނދޭވެ. އެއަށްފަހު ދަންނާށެ. މާތް ﷲގެ އަޅުތަކުންނޭ. މާތް ﷲއަށް ތަޤްވާވެރިވުމަށް ތިޔަ އެންމެ ތަކުންނަށާ އަހުރެންގެ އަމިއްލަ ނަފްސަށް ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ، އޭ އާދަމުގެ ދަރިންނޭވެ! ތިޔަބައިމީހުންގެ ޢައުރަތަށް ނިވާކުރަނިވި ހެދުމާ ޒީނަތްތެރި ފޭރާން ތިމަންރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވީމޭ. އަދި ތަޤްވާގެ ފޭރާން މާ ހެޔޮކަން ބޮޑޭ. އެކަންތައްތައް ވަނީ ﷲގެ އާޔަތްތަކުގެ ތެރެއިންނޭ. އެއީ އެއުރެން ހަނދުމަކުރުމަށްޓަކައި. މުސްލިމް އަޚުންނޭ! އިސްލާމް ދީނަކީ ރީތިކަމަށް ލޯބިކުރާ އަދި ޒީނަތްތެރިވުމަށް ހިތްވަރުދޭ ދީނެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގާ ވަނީ، إن الله جميل يحب الجمال. ހަމަކަށަވަރުން ﷲ ތަޢާލާއީ ހުރިހާ ފުރިހަމަ ކަމަކާ ރީތި ކަމެއްގެ ވެރި ރަސްކަލާނގެ، އެކަލާނގެ ރީތިކަމަށް ލޯބި ކުރައްވައޭ. ވީމާ، ތިބާ ލާ އުޅޭ ފޭރާމާ، ދިރިއުޅޭ ގެދޮރާ، ތިބާގެ ބޭރުފުށް ސާފުތާހިރުކޮށް ބެހެއްޓުމާ އެކު، މާތް ﷲ އެންގެވި ގޮތަށް ޢަމަލުތައް ބެހެއްޓުމަކީ އެތެރެފުށުގެ ސާފުތާހިރުކަން. މުސްލިމް އަޚުންނޭ! މިއަދު މުޖުތަމަޢުން ފެންނަ ހިތާމަވެރި ބައެއް މަންޒަރުތަކަށް ބަލާއިރު، ބައެއް ފަހަރު ނޭނގުމުގެ ތެރެއިން ނަމަވެސް، ހެދުން އެޅުމުގާ ބޮޑެތި ކުށްތަކަށް އަރައިގަނެވޭ. ބުރުގާ އެޅުމުގެ އަސްލު މަޤްޞަދަކީ ޢައުރަ ނިވާކުރުން، ޢިއްފަތްތެރިވެ އަބުރުވެރިވުން. ނަމަވެސް، ބުރުގާ އަޅައިގެން ތިބޭ އިރު، ކަންފަތުގާ ލާ މުދި ނުވަތަ ކަރުގާ އަޅާ ފަށް ފެންނަ ގޮތަށް ބުރުގާ އެޅުމާ، ބޮލުގާ ފޮތިކޮޅެއް އޮޅައިގެން ކަނދުރާ ފެންނަ ގޮތަށް ހެދުން އެޅުމަކީ ޙިޖާބުގެ މަޤްޞަދު ގެއްލޭ ކަމެއް. އަދި ހަށިގަނޑުގެ ވަނާތައް އެނގޭ ގޮތަށް ގަޔަށް ބާރު ހެދުން ލާ، ހިލޭ ފިރިހެނުންގެ ލޮލުގަ އަޅައިގަންނަ ފަދަ ގޮތްގޮތަށް ޒީނަތްތެރިވުމަކީ އިހުގެ ޖާހިލީ ޒަމާނުގެ އާދައެއް. ހަމަ އެފަދައިން ފިރިހެނުންނަށްވެސް ހަނދާންކޮށްދެން. ކުޅިވަރުގެ މައިދާނުގަ ވިޔަސް، އަދި އެހެން ތަނެއްގާ ވިޔަސް ތިބާގެ ޢައުރަ ހާމަ ނުކުރޭ. ޢައުރަ ނިވާ ނުވާ ވަރުގެ ފޭރާން ލައިގެން އުޅުމަކީ މުސްލިމުންގެ ކަމެއް ނޫން. ނަމާދުގާ ރުކޫޢުކޮށް ސަޖިދަ ކުރާއިރު ޢައުރަ ކަޝްފުވާ ފަދަ ހެދުން އެޅުމަކީ ނަމާދު ބާޠިލްވާނޭ ކަމެއް. މުސްލިމް އަޚުންނޭ! ޒީނަތްތެރި ވުމުގެ ނަމުގާ މާތް ﷲ އުފެއްދެވި ސިފަ ބަދަލު ކުރުމަކީ ޝައިޠާނާގެ މަޅިތަކުގެ ތެރެއިން މަޅިއެއް. މިގޮތުން ޓެޓޫ ޖެހުމާ، ބުމަ ހެދުން ނުވަތަ ބުމާގެ އިސްތަށި އުފުރާ، ބުމަ ތުނިކުރުމާ، ހަށިގަނޑުގެ ސިފަ ބަދަލުކުރުން ފަދަ ކަންކަން ކުރުމަކީ ﷲ ގެ ލަޢުނަތް ހުރި ކަންކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގާ ވަނީ، لعن الله الواشمات والمستوشمات والنامصات والمتنمصات والمتفلجات للحسن المغيرات خلق الله. ޓެޓޫ ޖަހާދޭ އަންހެނުންނާ، ޓެޓޫ ޖަހާ ދެވޭ އަންހެނުންނާ، ބުމަ އުފުރާ ނުވަތަ ބުމަ ބާލާދޭ އަންހެނުންނާ، ބުމަ އުފުރާ ނުވަތަ ބުމަ ބާލާ ދެވޭ އަންހެނުންނާ، އަދި ރީތިކަން ދެއްކުމަށްޓަކާ މެދު ދެދަތް ދުރުކުރާ އަންހެނުންނާ، ﷲ ގެ ޚަލްޤު ކުރުން ބަދަލުކުރާ އަންހެނުންނަށް މާތް ﷲ ލަޢުނަތް ލެއްވިއޭ. ދަންނާށޭ. މިކަންކަމުގާ އަންހެނުންނާ ފިރިހެނުންގެ މެދުގާ އެއްވެސް ތަފާތެއް ނުވޭ. އަދި މީގެ އިތުރަށް ވުޟޫ ކުރާއިރު ފެން ނުޖެހޭ ފަދަ އެއްޗެހި ބޭނުން ކުރުމުން ވުޟޫ ޞައްޙައެއް ނުވާނެ. ރީތިވާން ކުރާ ކަމަކުން ދީނުގެ ތަނބުކަމުގާވާ ނަމާދު ޞައްޙަ ނުވާ ޙާލަތެއްގާ ހުރުމަކީ ކޮންފަދަ ނުރައްކާތެރި ނުބައިކަމެއް. މުސްލިމް އަޚުންނޭ! އަނބިދަރީން މިފަދަ ކަންކަމަށް އަރާގަންނަނީ ފަހަރުގާ އެކަމުގެ ޙުކުމް ނޭނގިގެން ނުވަތަ ފަރުވާ ކުޑަކުރެވިގެން ކަމަށް ވެދާނެ. އެހެންކަމުން ހަރުކަށިކަމާ ރުޅިވެރިކަން ދޫކޮށް، ލޯތްބާ، ކުލުނާ، ޙިކްމަތްތެރިކަމާ އެކު އަނބިދަރީންނަށް ނަޞޭޙަތްދީ، އަތުގާ ހިފާގެން ސުވަރުގެއަށް ގެންދޭ. މުސްލިމް އަޚުންނޭ! ދަންނާށޭ، ޒީނަތްތެރިކަން ދެއްކުން އެންމެ އައުލާވެގެން ވަނީ ދެމަފިރީން އެކަކު އަނެކަކަށް. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވެފާވޭ، إني أحب أن أتزين للمرأة كما أحب أن تتزين لي المرأة. ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުން ތިމަންކަލޭގެފާނަށްޓަކާ ޒީނަތްތެރި ވުމަށް ތިމަންކަލޭގެފާނު ލޯބިފުޅު ކުރައްވާ ފަދައިން، ތިމަންކަލޭގެފާނު ވެސް އެކަނބަލުންނަށްޓަކާ ޒީނަތްތެރި ވުމަށް ލޯބިފުޅު ކުރައްވަމޭ. މީ ކޮންފަދަ ރިވެތި ނަމޫނާއެއް؟ ދެމަފިރީން އެކަކު އަނެކަކަށް ޒީނަތްތެރިވުމަކީ ލޯބި އިތުރުވެ، ހިލޭ މީހުންނަށް ބެލުމުން ލޯތައް ރައްކާތެރިކޮށްދީ، ޢިއްފަތްތެރިކޮށްދޭނޭ ކަމެއް. އެންމެ ރީތި ހެދުން ލާންވީ ޙަފްލާތަކަށް ދާކަށެއް ނޫން. އެންމެ މީރުވަސް ދުވާ ސެންޓާ އަތަރު ބޭނުން ކުރަންވީ ގެއިން ބޭރަށް ނުކުންނާކަށެއް ނޫން. އެކަން ކުރާންވީ ތިބާގެ އަމިއްލަ ގޭގަ ޙަލާލު ބައިވެރިޔާގެ ކުރިމަތީގަ. މުސްލިމް އަޚުންނޭ! ދެ ދުނިޔޭގެ ރަޙްމަތެއްކަމުގާ އަޅަމެންގެ ގާތަށް ކީރިތިވަންތަ މާތް ﷲ ފޮނުއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރޭ. މިއީ މުއުމިންތަކުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފާވާ ކަމެއް. އެކަލާނގެ ވަޙީ ބަސްފުޅުގާ ވަނީ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ހަތަރު ޚަލީފާއިންނާ، އެންމެހާ އަޞްޙާބު ބޭކަލުންނާ، ތާބިޢީ ބޭކަލުންނާ، ހެޔޮ ގޮތުގަ އެ ބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކު މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޝާމިލް ކުރައްވާނދޭވެ. އާމީން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ހިދާޔަތާ، ތަޤްވާވެރިކަމާ، ޢިއްފަތްތެރިކަން މިންވަރު ކުރައްވާނދޭވެ. އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން ބަލިވެ އުޅޭ މީހުންނަށް ޝިފާ ދެއްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. އާމީން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭވެ. ރާއްޖޭގެ އެންވެރިކަމާ، މަސްވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތްލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ، ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މި ލޮބުވެތި ޤައުމު އަމާން ކުރައްވާ، އަމާންކަންމަތީ ދަމަހައްޓަވާނދޭވެ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށްޓަކާ، އިބަރަސްކަލާނގެ މެދުވެރި ކުރައްވާފަވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤް ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތްލައްވާނދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. އާމީން. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه واجعل تدبيره تدميرا له يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. سووا صفوفكم على سنة رسول الله. ސަފް ސީދާކޮށްލަ ތަރުތީބުކޮށްލަ. މިސްކިތުން ބޭރުގަ ސަފު ހައްދަވާއިރު ވަކިވަކިން ތަންތަންކޮޅުގަ ސަފު ހެއްދެވުމުގެ ބަދަލުގަ ގުޅިގެން ދާ ގޮތަށް ސަފު ހެއްދެވުމަށް ދަންނަވަން. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. والعاديات ضبحا، فالموريات قدحا، فالمغيرات صبحا، فأثرن به نقعا، فوسطن به جمعا. إن الإنسان لربه لكنود، وإنه على ذلك لشهيد، وإنه لحب الخير لشديد. أفلا يعلم إذا بعثر ما في القبور، وحصل ما في الصدور. إن ربهم بهم يومئذ لخبير. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. ألم تر كيف فعل ربك بأصحاب الفيل؟ ألم يجعل كيدهم في تضليل؟ وأرسل عليهم طيرا أبابيل ترميهم بحجارة من سجيل فجعلهم كعصف مأكول. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.